보컬을 하시면서 저음이 잘 안되시는 분들이 있죠. 저와 같이 저음 스케일 연습해보겠습니다. 도시 라시 도시 라시 도시 라시도 총 이렇게 됩니다. 시작 이게 한 세트입니다. 이렇게 해서 몇번 반복해 보시면 아주 좋을 겁니다. 투 투 투 혈을 내셔야 되요. 주의할 것은 뗐다 가는 것보다 밀었다 당기는 걸 계속해서 연습하셔야 되요. 처음엔 잘 안될 수 있는데 어느 순간인가 덜그덕대기 보다는 자연스럽게 미끄러질 수 있을 겁니다. 한번 연습해보세요. 안녕하세요.